ครับพี่น้องครับ เช้านี้เฮามาเก็บกุ้งครับ เก็บรอบสุดท้ายครับ สิได้เอาไปซักครับ นี่ครับ เดี๋ยวสิหาสูตรเนี่ยมาดักปลาซิวอยู่ เดี๋ยวเก็บกุ้งก่อนครับ จักสิติดบ่ครับ รอบสุดท้าย ได้หยุมหนึ่งครับ โอ้ เดี๋ยวสิหาเหยื่อมาดักปลาซิวอยู่ครับ เหยื่อรอบหนึ่งก็ดักแต่ประมาณสามรอบครับ โอเคอยู่ครับ พอได้อยู่ พอได้ก้อยเช้า เอา เรียบร้อย เหมือนเดิม หยุมน้อย หลายหลังก็สิได้ถ้วยหนึ่ง ถ้วยน้อยอยู่ครับ ถ้ามันติด นี่ก็พอได้อยู่ครับ เอาไปซักครับ ส่ำเก่า ได้ส่ำกันแล้วครับ กุ้งเริ่มว่ายแล้ว เรียบร้อยครับ เหมือนเดิม หนึ่งหยุม ปลาซิวก็เข้าอยู่เด้ แต่ว่ามันบ่หลายครับ สียงปลา เรียบร้อยอีก มาเบิ่งหลักสุดท้ายครับ เนาะ เนาะครับ เนาะ ก็พอได้ เอา เรียบร้อยแล้วครับพี่น้อง นี่ครับพี่น้อง ผลงานเช้านี้ครับ ได้อยู่ประมาณ 3 ขีด ตีไป เอาประมาณ 3 ขีด 2 ขีด 3 ขีดนี่แหละครับนี่ ก็โอเคอยู่ พอได้ก้อยแล้ว เดี๋ยวจั่งพ้อกันใหม่คลิปหน้าครับ สำหรับเช้านี้ก็คงสิขอตัวไปก่อนครับ สวัสดีครับ